শ্রী শ্রী রাধা গোবিন্দ জয়তাম্। শ্রী গোবিন্দং ব্রজানন্দ সন্দোহ মন্দ মন্দিরম্। বন্দে বৃন্দাবনানন্দং শ্রীরাধাসঙ্গনন্দিতম্। চৈতন্যবর্ধনভুবনং কৃপালুরনুদয়ং নৈব করোতি প্রমত্তম্। স্বপ্রেম সম্পদ সুদয়াপূতোঽহং শ্রীকৃষ্ণ চৈতন্য প্রপদ্যে। শ্রীরাধার প্রাণবন্ধু চরণ কমলয়োকেশসে সাধ্য গম্যা যা সাধ্যা প্রেম সেবা ব্রজৌ চরিত পরৈরারলৈকলভ্যা। সা সাৎ প্রাপ্তা যয়া তাং প্রথয়িতুমধুনা মানসীমস্য সেবাং। ভাব্যাং রাগাব্ধপান্থে ব্রজমনুচরিতং নৈতিকং তস্য নৌমি। কুঞ্জাৎ গোষ্ঠং নিশান্তে প্রবিশতি কুরুতে দোহনন্যাসনার্ধম্। প্রাতঃসায়ঞ্চ লীলায়াং বিহরতি সখীভিঃ সঙ্গবে চারয়ন্ গাঃ। মধ্যাহ্নে চাথ নক্তং বিলসতি বিপিনে রাধয়াধ্যাপরাহ্নে। গোষ্ঠং জাতিপ্রদোষে রময়তি সুহৃদৌজঃ স কৃষ্ণমতন্বী। অজ্ঞানতিমিরান্ধস্য জ্ঞানাঞ্জনশলাকয়া। চক্ষুরুন্মীলিতং যেন তস্মৈ শ্রীগুরবে নমঃ। বাঞ্ছাকল্পতরুভ্যশ্চ কৃপাসিন্ধুভ্য এব চ। পতিতানাং পাবনেভ্যো বৈষ্ণবেভ্যো নমো নমঃ। ভাষাহান একটু, আমার ভাষা তো আমি আখামে ত্রিপুরা মাতুম। আজিকা এ শুভ দিন এহানর মা, আজি মোর তিলকপুর নগর, তিলকপুর নগরের উত্তরপল্লী, উত্তরপল্লী শ্রী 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 রাধা মাধবজির মন্দির, বড় আখড়া। এহান আস্তা ভানুগাছর ভিতরে বাঙালি মাতিক, অন্যান্য যেতা আছি, আপনি, এহান ডাঙর আখড়া, ভক্তমণ্ডলী। আজি এ ডাঙর আখড়া এহানর মা আজি রাজকুমার সিংহ, তার মালক গত বছর দৌ আছিলি, আজি তার মালকর সম্বৎসরি, সম্বৎসরির কা বুলিয়া এতা হাবি আয়োজন করেছে। আজি ভক্তবৃন্দ আজি নিমন্ত্রণ পেয়া হাবি এহেন পবিত্র স্থান এহানর মা আজি হাবি আসন গ্রহণ করে দেছি। তো ভক্তমণ্ডলী, মি আজি শ্রী গোবিন্দ লীলামৃতত্ত, গোবিন্দ লীলামৃতত্ত আজি মধ্যাহ্ন বুলিয়া মাত্রা কালহানর মা অপেত্ত মি শ্লোক কতহান আজি ভক্তবৃন্দরে মি ব্যাখ্যা করিয়া হুনুইতু হবে। অনেক ভুল ভ্রান্তি অইতই, ভক্তমণ্ডলী, মি হাবিরে বারে বারে আলথক আলথক অইয়া মি হাবিরে ভক্তি করুরি। ভক্তমণ্ডলী যদি ভুল অইলেও হাবিগিয়ে কৃপা করে দিয়া মোরে অধমগো জানিয়া হাবিগিয়ে ক্ষমা করাইলে নিয়াম খুশি অইতৌ বুলিয়া আজি হাবিরে মি হাবিরাং চাউরি মাতুরি ভক্তমণ্ডলী। মধ্যাহ্ন কাল এহানাত, আজি এই মধ্যাহ্ন কাল এহানর মা ভক্তমণ্ডলী, মধ্যাহ্ন কালের প্রথম শ্লোকহান, প্রথম শ্লোক। আজি কৃষ্ণদাস কবিরাজ গিরকে মাতেছে এনে, মধ্যাহ্নে নান্যসংবুধিতো বিবিধবিকারাদিভূষা প্রমুক্তৌ বাণ্যুৎকণ্ঠাতিলোলৌ শরমখললিতাদালীনোন্মত্তসাতৌ দোলাবন্যাম্বুবংশীরতিমধুপানার্কপূজাদিলোলৌ রাধাকৃষ্ণৌ সতৃষ্ণপরিজনঘটয়া সংসেব্যমানৌ সরাতি। অর্থাৎ মধ্যাহ্ন কাল এহানর মা ভক্তমণ্ডলী লীলা, 10হান লীলা। মধ্যাহ্ন লীলা নামকার আরম্ভ অসেহান কুম্পেত্ত বুলিয়া মাতলে রাধারানী গিথানকর অনুরাগেত্ত। রাধারানী গিথানক এমকার শ্রী গোবিন্দরে, গোবিন্দর সেবা পানার কা বুলিয়া, গোবিন্দর দর্শন পানার কা বুলিয়া, প্রথমে মধ্যাহ্ন লীলাহান অনুরাগেত্ত আরম্ভ অসে। অনুরাগ এহানাত কৃষ্ণদাস কবিরাজ গিরকে মাতেছেহান সৌন্দর্যামৃত সিন্ধুভঙ্গললনা চিত্রাব্ধিসংপ্লবাবহৌ কর্ণানন্দিসনন্মরম্যবচনকূটেন্দুশীতাঙ্গকৌ সৌরভ্যামৃতসংপ্লবাবৃতো জগৎপীযূষরম্যাধরঃ শ্রীগোপেন্দ্রসুতঃ স কর্ষতি বলাৎ পঞ্চেন্দ্রিয়াহ্লাদে। এমকার শ্রী আমার গোবিন্দ কৃষ্ণের, আমার প্রভুর সৌন্দর্যামৃত সিন্ধু সমুদ্র, তার হবার যে সমুদ্র, ও সমুদ্রর যে ইথাক যেতা, গজেদে কাহের ইথাক নামের ও ইথাক অতাই আজি ব্রজের গোপীর অর্থাৎ ললিতাদি সখী অতার লগে রাধারানী গিথানক চতুর্দিকে বেষ্টন করিয়া রাধারানী গিথানকরে বহসি হবে। রাধারানী গিথানকে মাতিরিহান, হে সখী ললিতে, বিশাখে, চিত্রে, তুমি হাবিও মাতরাই, আজি কৃষ্ণ সেবাত তি পেইতেই, রাধে তি কোনো চিন্তা না করি, আজি প্রভুর নিশ্চিত তি সেবাহান পেইতেই, যে মাতরাই তুমি, কিন্তু আজি রাধারানী গিথানকে মাতিরিহানে, মিতে কোনো আশা নাও দেউরি, আজি মোর প্রভুর সেবা পেইম। কিয়া বুলিয়া মাতলে মোর প্রভুগই, আজি মোর গোবিন্দই, আজি তার যেতা মুখবাক্য, এইসব অমৃত বাণী উতানো, এবং তার যে সৌন্দর্যামৃত তার হবাহান, এসাদে করিয়া কর্ণানন্দী এবং হবা হবা কথা তানো, আজি রাধারানী মোর কানহানিও নিলগা হবাহান, তার সমুদ্রহাত মাঝে আমার চিত্রাদি, চিত্ররূপ আদি আমার মনার রূপ টেঙারা আগরে জাবুরিয়া থইল। এসাদে করিয়া আজি শ্রী গোবিন্দই সৌরভ্যামৃত সংপ্লবাবৃত জগৎ পীযূষ রম্যাধর শ্রী গোপেন্দ্র সুত স কস্তে। এসাদে করিয়া রাধারানী মোর পঞ্চ আত্মা হাবি থই পাসনি। আজি আমার মোর প্রাণনাথ মোর গোবিন্দ কৃষ্ণ হাবি নিয়া থসেগা। হে ললিতে বিশাখে তুমি মাতরাই মোর প্রভুর সেবা পেইতৌ বুলিয়া। মিতে কোনো আশা না হতে। এহান অনুরাগর শ্লোকহান ভক্ত। এর ঘোষণা ললিতে বিশাখে এহানে লই নাছে। কুরঙ্গ মদজিত বপুঃ পরিমল ঊর্মি কৃষ্ণাঙ্গদ সকাঙ্ক নলিনাস্তকে শ্রীশ্রীযুতাব্জগন্ধ স্ফুরন্মদেন্দু বরচন্দনাগরু সুগন্ধি চর্চার্চিত স মে মদন মোহন সখী তনোতি নাশসঃ। আজিকা আমি ভক্তমণ্ডলী আমি বহে দে আসো, আবিরে মি মাতুরিহান, আজি মোর কৃষ্ণদাস কবিরাজ কিয়া বুলিয়া মাতলে, গোবিন্দ লীলামৃত আমাদের অত্যন্ত প্রয়োজন। এবং যত লেরিক আছে, সবচেয়ে একদম হাবিত্ত কঠিন লেরিকহান গোবিন্দ লীলামৃত, এহান মহাকাব্য, ভাগবতে খানি সুজা। যেহেতু আমারতা মরলেও গোবিন্দ লীলামৃত লাগের, জিংতা ইয়া থাইলেও আমারতা গোবিন্দ লীলামৃত ছাড়াই না। আজি রাধারানী গিথানকে মাতিরিতা, হে সখী ললিতে বিশাখে, মোর গোবিন্দর দেহাগর মাঝে, দেহাগত আট জাতর ধামপাল আছে। কুরঙ্গ মদজিত বপুঃ পরিমল ঊর্মি কৃষ্ণাঙ্গদ। কুরঙ্গ বুলিয়া মাতে অরিঙর নাভি উগত মাঝে যে ফুল আগ ফুটে। এ ফুলগর দাম অনেক হাজার কোটি টাকা। এন্ডা যেতা সেন্ট ব্যবহার করাং, ওতা ওই মৃগ নাভি, অর্থাৎ অরিঙর নাভি অত নুকুলের। ওতা মৃগ নাভি ও যেপাগা নুকুলের। তা গিরিগিথানি অরিঙরাং যেপাগা তার নাভি অত ফুল আগন নুকুলের, ওগরে মৃগ নাভি বুলিয়া মাততারা, ও মৃগ নাভি ওতানো বর্তমানে, ওতানো আমার সেন্ট, চুন, আতর, গোলাপ, এতা হাবি ওতানো হংকরা। সাধারণ ও মৃগ নাভি ও যেপা অরিং ওগর নাভি অত নুকুলের পে, ওগর তার যে গন্ধ যারগাতা কতিয়ান 25 মাইল পর্যন্ত চতুর্দিকে যারগা। 25 মাইল সমান 30 কিলোমিটার পর্যন্ত দূরিয়া যারগা। এত নুংসি, এত সেন্ট। আচ্ছা, আমার প্রভুর, আরে কৃষ্ণদাস কবিরাজ মহারাজ, আমার গোবিন্দ, তার দেহাগত যে গদগ আহে, ওগো ঠিক মৃগ নাভি আগর গদগ, যতহান 25 মাইল, 30 মাইল যারগা, আমার কৃষ্ণের সাধারণ অঙ্গগন্ধ ও 30 মাইল যারগা। এর গছত মাঝে আজি কেন সকাঙ্ক নলিনাস্তকে, নলি আস্তকে, অর্থাৎ প্রভুর দেহত মাঝে থাম্পাল আটগো আছে। কার? আমার কৃষ্ণর দেহত মাঝে থাম্পাল আটগো আছে। অর্থাৎ কেন এতা বুলিয়া মাতলেতে আজি থাম্পাল আটগোতে ভগবান শ্রীকৃষ্ণ আহিত গিয়ে দুগো থাম্পাল, থতানে থাম্পাল আগো, আত দুহানিয়ে থাম্পালাগো, নাভিগই থাম্পালাগো, চরণ দুহানিয়ে থাম্পালাগো, এসাদে করিয়া থাম্পাল। আতগো থাম্পাল আছে, ঔ আতগই থাম্পালর প্রসাদ মাঝে যদি আমি চন্দন, অগরু চন্দন ইত্যাদি যদি ঔতার মাঝে খিকদেইলে যে ব্রত নুকুলতৈ। এগোতে তার সাধারণ ব্রতগই 30 মাই যারগা, এর কথা না থাম্পাল আতগির গতগো সহ এনতা আতে কত শত মাইল যারগা, তার কোনো সীমা নেই। ঔতাই রাধারানী গিথানকে মাতিতাই ললিতা বিশাখা, ঔ কৃষ্ণর অঙ্গগন্ধ মনো, রাধারানী মোর নাকগো নিয়া মোর প্রভু আকর্ষণ করিয়া থসেগা। অতে মি এপেইত মাঝে আসুহান কিয়া না তা শুধু মোর মনহান, অর্থাৎ রাধারানী গিথানকে মাতিতা মোর থই পাসগি, মোর প্রভু ঔ এক এক করিয়া এতা নিয়া তা থসেগা। মি এপেইত হুদ্দা মোর দেহাগো, মোর কায়াগো এপেইত মাঝে আসুগো। হে ললিতা বিশাখে, আজি মোর প্রভুর মি সেবা না পেইতৌ, মোর প্রভুর দর্শন পেইতৌ বুলিয়া মি এমন আশা না দেখাউরি। আজি রাধারানী গিথানকে তেইর গরে থায়া খালকরেরি, তেইরে বারো সখী হাবিয়ে বেরিয়ান দিয়া থসি ভক্তমণ্ডলী। অতএব এমনকার ঔ সময় ললিতাদি সখীয় তাই মাতলান বারো, হে রাধে, তি আপ্পানে নাগই নাগই তা তি খালকরিয়া মনহান তি ছুটো নাই, তোর মনহান তি হুরকা না করি, আজি নিশ্চিত তি প্রভুর সেবা পেইতেই পেইতেই, তি যেসাদে করে প্রভুর দর্শন পেইতেই। তো রাধারানী গিথানকে ঔপেইত আরাক কথা আহান মাতলান ভক্তমণ্ডলী। কৃষ্ণদাস গিরকে মাতেরহান কিহান, কিয়া মাতলে? হে ললিতে বিশাখে, ননন্দা বিদেস্তি পতিরতিকটু সাপি কুটিলা ধুবাম্বা মে পদ্মা প্রভৃতি রিপু পক্ষচ্চ বলবান বনং ব্যপ্তং সর্বং ব্রজজনৈরন্যৈঃ সখীভিঃ বৃত্তং কৃষ্ণলৈভ্য কথমিহ ভবেৎ বিঘ্নভোগ। অর্থাৎ সংস্কৃত ভাষা নাই ভক্তমণ্ডলী, অত্যন্ত কঠিন। মি হাবিরে, ভক্তমণ্ডলী, মি হাবিরে মাতুরি, কিহান মাতলু আনে? রাধারানী গিথানকে মাতল কথা আনে। হে ললিতে বিশাখে, তুমি তে তোমার সাধারণভাবে মাতরাই যে আজি কৃষ্ণ দর্শন পেইতৌ, নিশ্চিত পেইতৌ বুলিয়া। তুমি কিসাদে পেইতৌ তা? ননন্দা বিদেশ পতিরতি, মোর ননদিনী কুটিলা, মোর হৌরিয় জটিলা, পতিরতি কটু, মোর পতিগ যেগ আয়ান, সব সময় মোর হৌরিয়ক, মোর ননদিনী, মোরে সব সময় খুব বিচারিয়া সারাদিন না থাইতারা। এর গজে মোর যেগ পতি গিরক আছে, ঔগ সব সময় মোরে কটু কথা মাতে। পতিরতি কটু সাপি কুটিলা ধবাম্বা মে, অর্থাৎ ধব অম্বা মানে মোর স্বামী গিরকগর মালক। এর মধ্যে আজি ভক্তমণ্ডলী পদ্মা প্রভৃতি রিপু, পদ্মা কুণ্ড ভক্তমণ্ডলী, চন্দ্রাবলী, চন্দ্রাবলী আন্ত চিন করে আজি হাজার হাজার আরাক বিরোধী পক্ষ আহান। মি প্রভুর লগে যে উনাইতৌগা, প্রভুর লগে সেবাত যিতৌগা, কোন কোন রাস্তাঘাটে যিতৌ তানু হাবি হারপাসি, ঔপেই মোরে ছেদ করানির কা উগা চতুর্দিকে তানু বেষ্টন করিয়া থাইতারা। পদ্মা প্রভৃতি রিপু পক্ষচ্চ বলবান, বনং ব্যাপ্তং সর্বং ব্রজজনৈরন্যৈঃ সখী। বনে নাই মা। আজিকা 9 লক্ষ ধেনু। এছাড়া মোর গোবিন্দর যেতা প্রভুর যেতা সখা, সুবলাদি, মধুমঙ্গলাদি, এতা হাবি হাজারে বিজারে তার সখা তাই তারে বেরিয়া থইতারা। এবং 9 লক্ষ ধেনু ছাড়া অন্যান্য যেতা আছি, ভক্ত তা হাবি গিয়ে বেরিয়া আজি মোর প্রভুরে থইতারা। আবার মোর সড়কত মি যেগতে যিতৌগা সড়ক মানে চন্দ্রাবলী গিথানকে ছেদ করে ছেদ করে থাইরি। মি কুমতে জিতৌগা না জিতৌগা তা হাবি, তেইর হাজার হাজার মানু। কিসাদে করে আজি কৃষ্ণ সেবা পেইতৌতা, আজি প্রভুর সেবা পানা নার হে ললিতে বিশাখে, তুমি মোরে শান্তি দেনার কারণে তুমি এতা মাতলাইতা, কিন্তু আজি মোর প্রভুর সেবা পেইম বুলিয়া মোর কোনো আশা নেই। ভক্তমণ্ডলী, এহান রাধারানী গিথানকে তেইর সখী যেতা, তেইর থৈগর লগে সমান আছে, ললিতাদি সখী উতারে ভক্তমণ্ডলী। আজি এসাদে তানুর ঘরর ভিতরে যেসাদে আজিকা সেই যাবট গ্রামে এসাদে য়ারি পরি অর আজি ঔ সময় আনা। সুলভ বৃষভ স্বগিরৌ কমপি প্রসবগণকো বহিরিত্যবদৎ। গণক আগই সময় আহানর মা গান্তাহানাত থাইয়া, অর্থাৎ আরাঙ্গত থাইয়া, আমার মাদই গাঙর ঠার ন। আরাঙ্গত থাইয়া, অর্থাৎ গান্তাহানাত থাইয়া, গণক আগই মাতলোহান, সুলভ বৃষভ, বৃষভ বুলিয়া মাততারা, ওগরেতে ইলা ইলাইয়া, অর্থাৎ সোজাভাবে পেইতারা, কঠিন নাইয়া, অত্যন্ত সহজভাবে পেইতারা। কুমই হুনল ভক্তমণ্ডলী, রাধারানী গিথানক ঘরে থাইয়া হুনল। গান্তাহানাত থাইয়া, গণক আগই লৌদিয়া মাতল কথাহান, রাধারানী গিথানকে ঘরে থাইয়া হুনল ভক্ত। অর্থাৎ সুলভ বৃষভ, বৃষভ শব্দর অর্থ এতাই বনলাগ, অন্য অর্থে শ্রেষ্ঠ। তো শ্রেষ্ঠ রাধারানী গিথানকে এপা হুনল কথাহানতে। বৃষভ বুলিয়া মানে বৃষভ শব্দর অর্থ কুঙ্গ বলদাগ, আর অর্থহানতে কিহান শ্রেষ্ঠ। অত রাধারানী গিথানকে মাতিরিয়া মনে মনে খালকরিতা। তাইলেতে মোর শ্রেষ্ঠগতে কুঙ্গ? আমার কৃষ্ণই আমার শ্রেষ্ঠ, আমার প্রাণনাথ, অন্যতে মি মোর প্রভুরে আজি পেইতৌ। স্বগিরৌ কমপি প্রসবগণকো বহিরিত্যবদৎ। তা বাহিরে থাইয়া, গান্তাহানাত থাইয়া আজি চিকারি দিয়া, লৌদিয়া কথাহান মাতলোহানতে ভক্তমণ্ডলী। ঔ সময় আহানর মা আজি রাধারানী গিথানকর নিজ বাম কুচ ঊরু ভুজানয়নম। অর্থাৎ তেইর বাঙাদের কাদা গদে আহি গিয়ে ফাল দিল, আথার পাম্পহানে লড়াচড়া করলো, উরুদেশ লড়াচড়া করলো, এসাদে করিয়া স্তনযুগ, স্তন অর্থাৎ অগদে লড়াচড়া করলো, এহান বাঙাদের কাদা গদে বেয়া পাতা, আহিগো ফাল দিলে, আথার পাম্পহানে ফাল দিলে, অত্যন্ত মঙ্গলহান, অতএব সেই মঙ্গলর চিহ্নহান রাধারানী গিথানকে এমকার হাত মাঝে পেইল, সংকেত পেইল, রাধারানী গিথানক অত্যন্ত আনন্দ ইলি ভক্তমণ্ডলী। মি আজি মোর প্রভুর সেবা পেইতৌগা, মোর প্রভুর দর্শন পেইতৌগা, এহান তেইর মনর ভিতরে বিশ্বাস আহান আহিল। যেসাদে করিয়া আজিকা শ্রী রাধারানী গিথানক শ্রীতারুণ্য মহামৃতাব্ধি বিলসৎ সৌন্দর্যপাথস্ফুরন লাবণ্য উচ্চ তরঙ্গ ভঙ্গি বিলসৎ কন্দর্প ভাবভ্রমে শ্রী বংশীধ্বনি বাদ্যোত্থিত পথদেশাক্ষী চেততি নং স্তম্ভনাসু নিমজ্জয় নাপি হরি তদ্ধীতি মতিঃকুতঃ। এহান রূপ অনুরাগ, রূপ অনুরাগতে তুমি ইশালপাই অফিসে আরবিতাই শ্রীকৃষ্ণের রূপ অনুরাগ এহান আজি সখী উতাই হুনুয়া দিলা। ততস্থ দৈবাগত কুন্দবল্যা স্বস্য প্রয়াণায় কৃতত্বরায়া সা সব্যহস্তেন করং দদানা করেণ লীলা কমলং চচার। এসাদে করিয়া যত সংকেত পানা থকিসিল, শ্রী রাধারানী গিথানকে ঔ সংকেত দাবি পেইল গৌর ভক্তমণ্ডলী। এরপরে আজি রাধারানী গিথানক এমুকার কৃষ্ণ দর্শন পানার কাজে বুলিয়া, কৃষ্ণ সেবা পানার কাজে বুলিয়া ভক্তমণ্ডলী আজি কিহান করলো, তেই সখী উতা হাবিয়ে রাধারানী কিতা নকরে, মনোমত সাজাইয়া বৃষভানু সুতা, দর্পণেতে স্বমাধুর্য হেরি আনন্দিতা, কৃষ্ণ সঙ্গ যোগ্য বেশ মনে অনুমানি, গুরুজন অনুমতি পাইলা তখন। মাধব মাধবেত্রোক্তা বাম শরং শশন্তপি, বামপদং বিনিষ্ক্রাম্য যাত্রাং চকার ভাবে। আজি রাধারানী কিতা নক, রাধারানী কিতা নকরে, হবা করে সাজের করেইলা সখী অতাই। এবং তেইও নিজে সাজল করলো, করিয়া আজিকা মনের মতো সাজল করলো, করিয়া কিহান করলো, তেই আজি ইয়রে হরিও করে হমা দিল, হমা দিয়া তেইরাংত অনুমতি নিলগা, অনুমতি নিয়া আজি ঘরেত্ত তেই মাধব মাধব বুলিয়া ঘরেত্ত ভক্তমণ্ডলী রাধারানী কিতা নক যাত্রা করে। আজি ঘরেত্ত নুকুলিয়া রাধারানী কিতা নকে মঙ্গলর চিহ্ন দেখল। ব্রজাদ্বিনিষ্ক্রাম্য সা পুনঃ মঙ্গলাং স্ত্রী দধিপাত্রধারিণীং চাসং দ্বিজাতিং নকুলং মৃগাবলীং ধেনুং সবৎসাং বৃষভঞ্চ গর্দভং। আজি ঘরেত্ত নুকুলিয়া রাধারানী কিতা নক তেইর মুঙহানার মা দধিপাত্র সেংকুমর পাত্র আগনো কিতা পরা সদবা বয়াপা আগো ঔদত্ত আহিরি অহান। আজি রাধারানী কিতা নকে দর্শন পেইল ভক্তমণ্ডলী। এর থান্না চাসং দ্বিজাতিং, অর্থাৎ নীলকণ্ঠ পাখিয়া মুঙহানাত মাঝে হাজারে বিজারে দেখে। এবং নকুলং শব্দর অর্থ, নকুলং অর্থাৎ আমি যেতা মাতরাং, যে খেরই বুলিয়া মাতরাং, তা রাজা আঙে মাতরাং নেউল, নেউল বুলিয়া মাতরাং, নেউল। অর্থাৎ খেরই অতা, নেউল এতা এলাকায় হাজারে বিজারে নেউল মুঙহানাত মানে দেখলো, অহানই মানু আগর মঙ্গলর চিহ্নহান অহানো, তার বাদে বিজার, ওদের 2-3 মিনিট, 1 মিনিট। এরপরে চাসং দ্বিজাতিং নকুলং মৃগাবলীং, মৃগ আবলীং, অর্থাৎ হরিণর পাল পাল তেই মনে করে দেখলো, এতাই এতাই মানু আগর মঙ্গলর চিহ্ন তথা হাবি রাধারানী কিতা নকে ভক্তমণ্ডলী দর্শন পেইল। এর থান্নার মা ধেনুং সবৎসাং বৃষভঞ্চ গর্দভং। অর্থাৎ ধেনু গেইগরাং সৌগই অমৃত পিয়া, সেংকুম পিয়া আসে অহান। আজি রাধারানী কিতা নক সালসে হবে, তেইর বাতেদের গাদা হবে, রাধারানী কিতা নকে গেইগই এবং সৌগই সেংকুম পিয়া আসে অহান দেখলো। এতা হাবি মঙ্গলর চিহ্ন দেখিয়া আজি রাধারানী কিতা নক ঘরেত্ত কৃষ্ণ দর্শনে অভিসার করল। এসারে সালসে সময় আহানর মা আজি গৌর ভক্তমণ্ডলী, পততি নয়নমস্যা যত্র যত্রাস্ত্র বস্তু নিখিলমিদমগারে তত্তদাঙ্গায়মানম্। মদয়দপি হৃদন্তং শস্ত্রতামেত্য সদ্যঃ প্রহরতি বিষমেষু চিত্তমেতৈশ্চ তৈঃ। অর্থাৎ রাধারানী কিতা নকে অভিসার করলো আহানর মা ভক্তমণ্ডলী, এপা কিহান দেখলো তা তেই নয়নগিনো, তেই আহিগিনো, যেদিকে চেইরি, ওগোতে শুধু কৃষ্ণরে ছাড়া অন্য কারো নাও দেখিরি। কৃষ্ণর ছাড়া আজি রাধারানী গিথানকে আরতা কারো নাও দেইরি। পততি নয়নমস্যা যত্র যত্রাস্ত্রবস্তু নিখিলমিদমগারে তত্পদং। অর্থাৎ কৃষ্ণ ছাড়া অন্য কোনো কারো নাও দেইরি ভক্তমণ্ডলী। এসারে যেদিকে সময়হানর মা আজিকা এতা রাধারানী গিথানক ভ্রম অইলি ভক্তমণ্ডলী, ভ্রম অভিসার, ভ্রম অভিসার আনে, ভ্রম অভিসার আনার মা তমালমস্তাপদবদ্ধমূলং সা বেষ্টিতং ফুল্লসুবর্ণযূথা শাখাগ্রনৃত্যশিখিনং সমীঘ্রনির্নৃতচেতা বিচিকিৎসিতা। অর্থাৎ তমাল সভাহানর মা এনতাকা হুনার লতা তাই বেড়াসে সমস্ত গাছঝাড় তমাল গাছ। ঔহানাত হাবির গজে যে ডাল যেগো আছে, হাবির গজে যে ডাল আছে দেঙ্গ, তমাল সভার হাবির গজে যে দেঙ্গ আছে, ঔ দেঙ্গত মাঝে ময়ূর, ময়ূরী দুগো হাবির মাঝে খেলিয়া আছে। অর্থাৎ ময়ূর এবং ময়ূরী হাবির গজর ডালগত, সজে ডালগত ময়ূর এবং ময়ূরী দুগো খেলিয়া আছি। এবং সময়হানাত তানু দুগো যে লড়াচড়া করতারা, ঔহান রাধারানী গিথানকে দেখলোহান কিহান ভ্রমিয়া। যেমন চন্দ্রাবলীরে মোর গোবিন্দগই আলিঙ্গন করিয়া থসে, মোরে দেহিয়া কৃষ্ণ অপিত ছুটানি চার, কিন্তু তেই ধরিয়া থসে না এরে দেই না। এহানই ভক্তমণ্ডলী, রাধারানী গিথানকে ভ্রম অইয়া দেখে। আদাতে কিহান দেখলো, ওই যে ময়ূরর চূড়াগো যে দেখলো, পাখানি দেখলো, ঔগো নিংকরলো, এগো মোর কৃষ্ণর, মোর দুষ্ট কৃষ্ণগো, এগো চূড়াগো বুলিয়া তাই ঔহান তেই খালকরিয়া, ভ্রমিয়া ভক্তমণ্ডলী, আজিকা ঔহান নিজে নিজে তেই খালকরলো। নির্নৃতচেতা বিচিকিৎসিতাভূৎ, অর্থাৎ তেই নিয়াম শৌ অইলি, এগই মোরে উচিত না করিয়া, আজিকা মোরে থইয়া, আজি মি তারে এত বানা পাউরি, বারো তা চন্দ্রাবলীর লগে তা, এপেই মানে চন্দ্রাবলী আলিঙ্গন করিয়া ধরিয়া থসে, না রাধে। এই শব্দ আজি রাধারানী গিথানকর ভিতরে এহান বিদিলতা ভক্তমণ্ডলী। আতে কি আজি কৃষ্ণদাস কবিরাজ গিরকে মাতেরা নেয়া, অবশ্য সাধু অনা লাগে। কিয়া বুলিয়া মাতেতে রাধারানী গিথানকরে প্রেমেচ্ছা ভুজঙ্গী দষ্টা নষ্টাপন্না প্রচণ্ড। অর্থাৎ আজি ভক্তমণ্ডলী হাবিগেও শ্রবণ করে। আজি কৃষ্ণ প্রেমহানে, আমার প্রভুর প্রেমহানে ভুজঙ্গী মানে কিতা? ভুজঙ্গী শব্দর অর্থ হরপগ অইয়া, বিষাক্ত হরপগ অইয়া রাধারানী গিথানকরে দংশন করল, কামাল্ল। প্রেমেচ্ছা ভুজঙ্গী দষ্টা নষ্টাপন্না প্রচণ্ডতী। শ্রী গোবিন্দর প্রেমহানে, প্রেমহান অতিরিক্ত প্রেম, রাধারানী গিথানকরাং প্রেমহান তো সম্পূর্ণ প্রেমহান, কৃষ্ণ প্রেমহান, ঔহানে হরপগ অইয়া রাধারানী গিথানকরে কামাল্ল হানতে বিষ খাইয়া, নষ্টাপন্না মানে কি তার যে পাণ্ডিত্য মানে জ্ঞান যেতা আছিল, ঔতা হাবি হারালো। নষ্টাপন্না প্রচণ্ড। চণ্ডীশ চণ্ড কোদণ্ড ভ্রূদণ্ডাহ দংষ্ট্রিকা। ও মাতিহান কিহান, ললিতা আদি সখী, তুমি তে মোরে সব সময় তেম দিয়া মোরে সান্ত্বনা দেরাই না। আজি এই সেই, এরে, কৃষ্ণগই আজি মোরে মুঙহানাত মাঝে থইয়া, মি তারে এত বানা পাউরি মোরে থইব বুলিয়া, মোরে মুঙহানাত থইয়া আজি চন্দ্রাবলীয়ে তারে কল করিয়া থসে আন সেই। এটা হইল ভ্রম অভিসার। এসাদে করিয়া আজিকা সেই রাধারানী গিথানকরে তো সালইলি ভক্তমণ্ডলী, সালইয়া ভ্রম অইলি ভক্তমণ্ডলী। জিতেগা, জিতেগা। অথ সা সীতসংবৃতাননাং, সংবৃতাননাং সসখীবৃন্দমবেক্ষ্য বিস্মিতা। রাধারানী গিথানকে চারোবাদে সখী উতা মিলে চেইলি হানতে, তানু হাবি সখীতা হাবিয়ে আত দুহানি মেইথঙর ধারে গুলিয়া, তানু খুব খুব আইতারাহান, আজি রাধারানী গিথানক দেহিয়া, মোর সখীতা কিয়া মোরে দেহিয়া, মোরে আইতারাতা কিয়া, কিয়ান অসেহান? স সখীবৃন্দমবেক্ষ্য বিস্মিতঃ। তো রাধারানী গিথানক এপেইত মাঝে কোনো কথা আহান থাইল বুলিয়া ভক্তমণ্ডলী, এমকাতে পুনরপ্যেব মানে পুনর্বাসা, মি চেইলুহান, কোনো কিছুহান, ইয়া বেড়াইয়া কেনহান দেখলুহান না, উল্টাহান না কিতা বুলিয়া। পুনরপি রাধারানী গিথানকে এমকা চেইতে কেন দেখিরি, তমান শোভা দেখলো, অহানর মা স্বর্ণলতায় বেড়াসেহান দেখলো, এবং ও তমান ছবি হাবির গজর যে ডালগো আছে, ডালগোর মা ময়ূর এবং ময়ূরী দুগই ওপর মাঝে খেলিয়া আসি দেখলো রাধারানী গিথানক। ভক্তমণ্ডলী। তে এমকা রাধারানী গিথানকে খানি লাজ পেইল মাঝে, দুর্লভে সুলভে চার্থে যত্রাসক্তি শক্তিস্তু রাগজা, তত্র নিত্যং রাগভাজাং প্রত্যুহাশঙ্কিনী মতিঃ। অর্থাৎ রাধারানী গিথানকে নিয়াম লাজ পেইল পেই, ললিতাদি সখীতাতে বুঝদারতা, চালাক চতুর বুলিয়া মাতে তানুর সীমা নেই। তানু মাতলা, রাধে, তি অন্য মনে কিছু নাও নিগা, যেহেতু মানু আগই মানু আগর প্রতি নিয়াম খৌরাং অইলে, বেশি খৌরাং অইলে, মানুতা অসারে অয়া ঔনা, অথায়া, অহান্ন তি কোনো কিছু মনে না নিগা বুলিয়া তেরে সান্ত্বনা দিলা ভক্তমণ্ডলী, সান্ত্বনা দিলা হাবির মাঝে তেই খানি শান্তি অইলি। এসাদে করিয়া রাধারানীরে লইয়া যিতেগা যিতেগা বা কিহান দেখলা, প্রণম্য তাং ভক্তিভরেণ তন্বী বদ্ধাঞ্জলির্বল্গুবরং যযাচে। নির্বিঘ্নে গোবিন্দ পদারবিন্দ সঙ্গস্তু মে দেব ভবৎপ্রসাদাৎ। অর্থাৎ সূর্য মন্দিরগো পেইলা। সূর্য মন্দিরগো পেইলা কান্তে রাধারানী গিথানকে মন্দিরগত গিয়া হমিয়া সূর্যদেবরে রাধারানী গিথানকে আজি হমা দিল। হমা দিয়া মাতলো, হে সূর্যদেব, মোরে তি বদ্ধাঞ্জলির্বল্গুবরং যযাচে, আজুর করি মোরে তি বর আহানতে দে, মি আজিকা সালসুহান মোর প্রভুরে কোনো রকমের কোনো বিঘ্ন নাইয়া, রাস্তাঘাটে যাতে মোর মান সম্মান কোনো কিছু হানি নাইয়া, মি হব্বা ইয়া গিয়া মোর গোবিন্দরে মি দর্শন পেইঙ্গা, মোর প্রভুর সেবাহান পেইঙ্গা। হে সূর্য গিরক, হে সূর্য নারায়ণ, মোরে তি কৃপা করে দে বুলিয়া আজিকা হমা দিয়া, হমা দিয়া, যেপা সূর্য মন্দিরগর ভিতরত্ত যেপা রাধারানী গিথানক নুকুল্লি, নুকুলানির পরে দিশি দিশি বিলসন্তি শ্রীমদাঙ্গমুরারেঃ মৃগমদপরিলিপ্তান্দিবরানামিবোচৈঃ প্রতিপরিমলধারাং প্রাপ্য রাধামধীশুঃ সকটিতনুভৃঙ্গীব প্রতিষ্ঠৌ তদাসে। অর্থাৎ আমার গোবিন্দ কৃষ্ণ এমুকার তার যে মৃগমদ পরিলিপ্তান্দি আজিকা সেই তার যে অঙ্গগন্ধ, কৃষ্ণের যে অঙ্গগন্ধ যেগো 30-40 মাইল যেগো যারগা, এবং এর লগে আট জাতর থাম্পাল আছে, ওতা হাবি আকপিত মাঝে তিরিলে 100 কিলোমিটার যাবে। ও কৃষ্ণর গত আজি প্রবণ গিরকে বৌহান্ন মানে ঠেলিয়া আনলো, ওহান আনলো, আনে, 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 আনে। রাধারানী গিথানকর সূর্য মন্দিরত পেলে, রাধারানী গিথানকর নাকত মাঝে কৃষ্ণর অঙ্গগন্ধ পেইল ভক্ত। পানার লগে লগে আজি রাধারানী গিথানক কৃষ্ণর কা বুলিয়া বাহুল ইয়া সালুলি কৃষ্ণ দর্শন ভক্তমণ্ডলী। আজি মি পেতো আর মি না বারতো ভক্তমণ্ডলী, মি হাবিরে বারে বারে আজিকার এ শুভ অনুষ্ঠানে আনার মা আজি আন্তর্জাতিকভাবে, আজি সমস্ত পৃথিবীহানে আজিকার যে ডাঙর আখড়ার মা আজিকা তিলকপুরে, তিলকপুর নগরে ভানুগাছে যে ডাঙর আখড়া আনা, আজিকা যে মান্ডবর মাঝে আজিকা শ্রী মধ্যাহ্ন বুলিয়া মাত্রা কাল অহানর মা, আজি যে 8-10হান শ্লোক যেতা পরিবেশন করলাং ভক্তমণ্ডলী, সর্বোপরি শ্রী রাধা মাধব গিরকর শ্রীচরণে, রাধা গোবিন্দর চরণে মি হমা দেউরি। এবং এপেইত মাঝে যেতা আহাসি মুনি ঋষি, যোগী ঋষি, ব্রহ্মর্ষি, রাজর্ষি, দেবর্ষি, হাবিরে বারে বারে ভক্তি করুরি। এর থাংনাহানর মা যত তীর্থ আছে, এর থাংনাহানর মা যত ভক্তবৃন্দ এপেইত মাঝে আসন গ্রহণ করে যাচ্ছে, মি হাবিরে আন্থক আন্থক ইয়া ভক্তি করুরি। এর থাংনা আজি এই বাহুর অভিসারর পরে যেতা যেতা প্রভুয়ে লীলা করে গেছেগা, দিবা লীলাহানর মা, এতা রাধা গোবিন্দর কৃপায় হাবির হৃদয় পদ্মে, দেহাগর ভিতর অন্তরে এতা হাবি প্রভু ঙাল করিয়া থদে, ঙাল করে দে বুলিয়া প্রভুর চরণে, রাধা গোবিন্দর চরণে বারে বারে ভক্তি করুরি ভক্তমণ্ডলী। এসাদে জাগাহানর মা আজি কৃষ্ণ লীলাতে কোনো শেষ নেই, কোনো ইয়ে নেই ভক্তমণ্ডলী। কৃষ্ণ লীলা শেষ নেই। ওতায়া মি আজিকা হাবিরে ভক্তি করুরি। এহানর মা আজি ভুল ত্রুটি হাবিরে ক্ষমা করে দাঙে, হাবিরে বারে বারে ভক্তি করুরি। এহানর মা খানি হিঞ্জিরলে হবাই বুলিয়া ভক্তমণ্ডলী মিলিং করুরি। হাবিরে প্রভু কৃপা করে দে, হাবিরে তার চরণে থাদে। আজি কর্মধারীয়ে তারে তার নিংপা আসাহান। আজি মোর এরে যে জেঠিও মরেছে, তেইরেও কৃপা করিয়া তার রাধা গোবিন্দর চরণে থোয়া দে, মহাপ্রভু কৃপা করে দে, যে আসা জাগা।